ค่ะทุกคน ถ้าใครที่อยากเอากลับบ้านเดี๋ยวมะนาวมีให้นะคะ เพราะมันเยอะมากๆเลยค่ะ คือแบบมีแบบเป็นสิบๆลูกเลยนะคะ เยอะแยะมากมาย เด็กๆก็เริ่มทยอยกันมาแล้วค่ะ ซึ่งบ้านมะนาวอยู่ห่างไกลจากคนอื่นนะคะ ก็เลยทำให้ต้องเดินทางมานิดนึง เราจัดเตรียมของเสร็จเรียบร้อย มีขนมปี๊ดด้วยหนึ่งปี๊ดนะคะ ซึ่งมันคือแบบงบที่ให้มามันเยอะจริงๆค่ะทุกคน มันสามารถเลี้ยงได้เยอะมากๆ นี่ ใครกินไม่อิ่มเรามีสแตนด์บายรอไว้ตรงนี้นะคะ เดี๋ยวเราจะเชิญให้มากินกันทั้งหมู่บ้านเลยค่ะ โดยเฉพาะน้ำเย็นๆอ่ะ คือมันต้องมีอยู่แล้วนะคะ เจ้าภาพเขากันชักมาเลยว่า ขอแค่มีน้ำเย็นๆสักเมนูหนึ่งก็พอค่ะ ส่วนเมนูหลักจะเป็นอะไรก็ได้ เราจะเอาให้ผู้สูงอายุก่อนเลยนะคะ ไม่ต้องเข้าแถว ไม่ต้องรอคิวค่ะ บริการเสิร์ฟให้ชิมถึงที่เลยนะ ซึ่งผู้สูงอายุน่ะเขาดีมากๆเลยนะคะทุกคน ทุกคนที่ได้รับของไม่ว่าจะเป็นกี่รอบ คือเราแจกอะไรให้เขาจะอวยพรให้ทุกรอบเลย โดยเฉพาะคุณยายอีคิวนะคะ คุณยาย อันนี้คือบ้านหนูค่ะ แล้วหมูก็ติดอยู่กับที่นอนหนูเลยค่ะ นี่คือเล้าหมู โอ้โห ถ้าเราทำวันนี้ แม่เชื่อว่าวันข้างหน้า ดีแน่นอน สู้ไปด้วยกันค่ะ รักลูกมาก เมื่อไหร่มึงจะเลิกกินเหล้า ผมก็กินแค่ปีละ 365 ขวดเอง มากเกินไปแล้วมึง ขอลดเหลือเดือนละ 30 ขวดละกัน ไม่ได้ ยังเยอะอยู่ แล้วถ้าอาทิตย์ละ 7 ขวดล่ะ ก็ยังมากเกินไปอยู่ดี เอางี้ เว้าขึ้นปากขึ้นละว่าหม่องนอนเสริมเย็น หม่องนอนนั่งเล่นยามมื้อเว็นยามมื้อคืนพุ้นเด้เพิ่นว่า เดี๋ยวเบิ่งทางนี่คักกว่ารถโต่งเต่ง คักกว่ารถโป่งๆ ก็แม่นกระท่อมเสริมเย็นหน้าบ้านนี่ล่ะ อันว่าหม่องกระท่อมเสริมเย็นจั่งใด๋ จักว่าสะบอกสะวิง จักว่าอิหยังย้อยยำหยางเต็มกระท่อม ผู้ใดเดี๋ยวเข้ามาเขา พากันเฮ็ดอิหยังนี่ สร้างเพิงให้ลุงฤทธิ์ ยามลาวกลับมาก็สิได้มีหม่องพักฟื้น กว่าบ้านสิแล้วก็คงอีกโดน เฮ็ดข้างล่างเนี่ยดี มันใกล้ห้องน้ำ บ่ต้องไปย่างขึ้นย่างลง จั่งซั้น เดี๋ยวค่าไม้กับค่าปูนเจ้าซ่อยออกเด้อจ้ะ ก็บ่ต้องดอกลูก อันนี้มันเป็นน้ำใจของชุมชนผู้ซอยเหลือ ขอบคุณทุกคนหลายๆเด้อจ้า บ่ต้องขอบคุณข้อยเด้อ บ่เป็นหยังดอก มึงต้องเฮ็ดอยู่แล้ว บ่เป็นหยัง ถึงบ่ ออกมาสาปลาอยู่ก้นท่อ พ้อไว้แต่อาทิตย์ก่อน บ่อนนี่ล่ะ แต่ละปีพากันมาสามาสูบช่วงเดือน 11 ปีนี้มันเข็ดมันปวงหรือว่าจั่งใด หว่านเข้าไปก็ยังบ่ทันตั้งข้อเทื่อ เทื่อสุดท้ายที่สูบไปก็ประมาณ 7 เดือนก่อน มาเทื่อนี้ก็มาสูบอีกแล้ว กรมอุตุเพิ่นก็เตือนแล้วว่าปีนี้สิมีปรากฏการณ์เอลนีโญ น้ำอยู่ก้นท่อก็แห้งขอด ปลาก็มาออกันอยู่นี่ล่ะ แล้วก็นัดกันว่าถ้ามื้ออื่นฝนบ่ตก เฮาสิมาลูดกันลองเบิ่ง ลุงไก่เด้อ หรือว่าลูกชายแม่ย่านี่ล่ะ เพิ่นเป็นหัวหน้านำทีม ก็มีทั้งปลาข่อ ปลาดุก โตท่อ ลับแขน ลับขา ก็พอดีแกง ปลาดุกนี่ก็รุ่นโปรตีนนี่ส่วนหลาย ลงทุนไปน้ำมัน 1 ลิตรประมาณ 50 บาท มาถ้าเบิ่งเด้อว่าสิขาดทุนหรือสิมีกำไร ไล่มาแล้วปลาในตัวหนึ่ง โอ้ย คุ้มค่าอยู่ หมู่ปลาน้อยๆนี่ก็สิเก็บเอาไปไว้ตากเอาไว้ทอด โดยเฉพาะปลาขาวนี่ล่ะ ปิ้งก็แซ่บ ทอดก็คัก มักมีไข่เต็มท้องนำได๋ยามนี้ ทอดคุยกินกับตำบักหุ่ง บอกเลยว่ามีเดียมือ ปลาน้อยปลาใหญ่ปะปนกันไป ส่วนหลายแม่นปลาดุกเด้อ หลายคัก เพิ่นมักบืนขึ้นมาจากฮ่องระบายน้ำใกล้ๆนี่ล่ะ ปลาข่อนี่ก็ตัวใหญ่ๆ หากแต่ว่ามีตัวเดียว ปลาข่อไซส์นี่ยามนี้ก็ถือว่าตัวใหญ่แล้วเนาะ เพราะว่าเป็นต้นฤดู ถ้าปลายฝนต้นหนาวนี่ตัวมันสิใหญ่กว่านี้ แล้วก็มันพร้อม เอาไปเฮ็ดอ่อมก็แซ่บ เอาไปเฮ็ดแกงก็คัก ไซส์นี่กำลังพอดีเลย อยู่บ่อนข้างๆอ้อมแอ้มกัน อยู่ตามไฮ่นา น้ำก็แห้ง ปลาก็เลยมาขอดอยู่บ่อนนี้ อีกอย่างหนึ่งก็เป็นน้ำหลังท่อแน่ มันก็เลยเป็นโป่ง ยามเวลาน้ำแห้งน้ำดาดนี่แห้งๆ ได๋ คนยืนจนบ่อยู่บ่อนนี่นะ น้ำก็ไหลมาแต่ท่งเทิงพุ้นล่ะ บ่อนที่จับปลาอยู่นี่เพิ่นเอิ้นว่าท่งลุ่ม จากนั้นก็ไหลลงฮ่องแล้วก็ออกสู่แม่น้ำโขง ปากท่อก็สิประมาณนี้เด้อพี่น้องเด้อ น้ำเขิน หอยก็สิมาโห่กันอยู่หม่องนี้ ถ้าเบิ่งดีๆพุ้นเด้อ ก้นท่อเสื้อสีส้มๆข้อยนี่ล่ะเก็บปลา ด้านหน้าท่อก็สิเป็นฮ่องแบบนี้ ส่วนหลังท่อก็สิเป็นอ่างเป็น